మిత్రులారా నమస్కారం. నా పేరు డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్. ప్రపంచవ్యాప్తంగా ఉన్న మిమ్మల్ని అందరినీ ఇలాగా ఈ ఛానల్ ద్వారా కలుసుకున్నందుకు చాలా ఆనందంగా ఉంది. మీరు ఎక్సలెంట్గా రెస్పాండ్ అవుతున్నారు. అలాగే ఈ వీడియోని మీ సర్కిల్స్తో షేర్ చేసుకుంటున్నారు. చాలా చాలా సంతోషం. ఇక క్విక్ రెమెడీస్ అనే ఈ చక్కని సిరీస్లో మనల్ని, మన కుటుంబ సభ్యుల్ని, మన బంధుమిత్రుల్ని, మన శ్రేయోభిలాషుల్ని, మన స్నేహితుల్ని ఇలాగ అందరినీ ఇబ్బంది పెట్టే చిన్న పెద్ద సమస్యలకు, వ్యాధులకు అతి సులభమైన, అతి విలువైన, శక్తివంతమైన, శాస్త్రీయమైన ఆయుర్వేద ఔషధాల తయారీలని, అలాగే గృహ చికిత్సల్ని నేర్చుకుంటున్నాం. ఈ కార్యక్రమంలో మనం తెలుసుకోబోయేది ఒక ముఖ్యమైన సమస్య గురించి. ఇదే కోరింత దగ్గు. ఈ వూపింగ్ కాఫ్తో ఎంతోమంది బాధపడుతూ ఉంటారు, మెయిన్గా చిన్నారులు, అలాగే టీనేజర్స్ కూడా. ఈ కోరింత దగ్గును ఎలా తగ్గించుకోవాలి? దీనికి చాలా ఈజీగా మీరు తయారు చేసుకోగలిగేటటువంటి సులభ చికిత్సలు ఉన్నాయి. వీటిలో మొదట చికిత్సను తెలుసుకుందాం. వస. దీన్ని వజ అని కూడా అంటారు. ఎకోరస్ కెలామస్. ఉగ్రగంధ అనే దీనికి పేరు. స్వీట్ ఫ్లాగ్ అని ఇంగ్లీష్లో అంటారు. వసపోసిన పెట్టలాగా మాట్లాడతాడంటారే, దీనికి ఆ స్టిమ్యులేటింగ్ యాక్షన్ ఉంటుంది. ఈ వసని చిన్న చిన్న పేళ్ళ కింద విరిచి ఆ తర్వాత దాన్ని వేయించండి. ఇప్పుడు తర్వాత పొడి చేసుకొని దీన్ని 1/2 గ్రాము నుంచి 1 గ్రాము వరకు తగినంత తేనెతో, అంటే 1/2 టీ స్పూన్ నుంచి 1 టీ స్పూన్ వరకు తేనెతో 3 పూట్ల లోపలికి చప్పరించి మింగుతూ ఉండాలి. దీంతో ఆ ఇబ్బంది పెట్టేటటువంటి కోరింత దగ్గు తగ్గుతుంది. కోరింత దగ్గుకి ఒక గన్ షాట్ రెమెడీ ఇది. వస కొమ్ముని చిన్న చిన్న పేళ్ళుగా విరిచి ఆ తర్వాత మెత్తగా పొడి చేసుకొని ఆ పొడిని కాస్త వేయించి ఆ వేయించిన పొడిని నిల్వ చేసుకొని 1/2 గ్రాము నుంచి 1 గ్రాము మోతాదుగా తీసుకోవాలి. అంతకంటే ఎక్కువ తీసుకోకూడదు. దీన్ని తగినంత తేనెతోటి ఉదయం, మధ్యాహ్నం, రాత్రి ఇలాగ 3 పూట్ల తీసుకుంటూ ఉంటే కోరింత దగ్గు తగ్గుతుంది. ఇక ఇలాంటిది మరొక సులభమైన చక్కని చికిత్స కానుగ. మామూలుగా గానుగ అంటూ ఉంటారు, కానీ అసలు దీని పేరు కానుగ. ఈ చెట్లు మామూలుగా ఆర్నమెంటల్ ప్లాంట్స్ లాగా రోడ్డు పక్కన పెంచుతూ ఉంటారు. ఈ ఫారెస్ట్ డిపార్ట్మెంట్ వీళ్ళు చాలా విరివిగా కాలనీలలో, పట్టణాలలో కూడా ఈ చెట్లు మనకి లభిస్తాయి. దీని గింజలు చింతకాయలాగా వేలాడుతూ ఉంటాయి. దాన్ని ఓపెన్ చేస్తే లోపల నూనె గింజలు లాంటివి ఉంటాయి. ఆ కానుగ గింజలు లేదా పప్పులు వాటిని నూరండి, ముద్దగా అవుతుంది. దీన్ని ఒక 1/4 గ్రాము మోతాదుగా రోజుకి 2 సార్లు ఉదయం, సాయంత్రం లోపలికి తీసుకుంటూ ఉండాలి వేడి నీళ్ళతోటి. దీంతో ఎంతటి దుస్తరమైనటువంటి కోరింత దగ్గైనా సరే నిశ్చయంగా తగ్గుతుంది. ఇలాగా ఈ కోరింత దగ్గును తగ్గించుకోవచ్చు. అయితే ఇది ప్రాణాంతకం. అంటే కనీసం ఒక 5-6 రోజులు వాడిన తర్వాత కూడా తగ్గకపోతే అప్పుడు అశ్రద్ధ చేయకూడదు. దీనికి సంబంధించి కారణాలు, నివారణ పద్ధతులు, అలాగే శాస్త్రీయమైన ఆయుర్వేద ఔషధాలు ఉంటాయి. ఈ వైద్య సలహాతో వీటిని వాడుకోవాల్సి ఉంటుంది. ఇలాంటి మరొక ఆసక్తికరమైన విషయాన్ని తిరిగి ఇదే కార్యక్రమాల పరంపరలో మనం కలుసుకున్నప్పుడు సవివరంగా, సహేతుకంగా, సమగ్రంగా తెలుసుకుందాం. శతం జీవ శరదో వర్ధమానః, శతం హేమంతాన్ శతం వసంతాన్. 100 శరత్తులు, 100 హేమంతాలు, 100 వసంతాలు వర్ధిల్లుతూ జీవించండి. శుభం. సంప్రదించవలసిన చిరునామా: రక్ష ఆయుర్వేదాలయ, డాక్టర్ చిరుమామిళ్ళ మురళీ మనోహర్, ఎండి, ఆయుర్వేద, ప్లాట్ నంబర్ 13, రామ్మూర్తి నగర్, సిబిసిఐడి కాలనీ, హైదర్ నగర్, హైదరాబాద్ 5,85,000, తెలంగాణ స్టేట్, ఇండియా. ల్యాండ్ మార్క్: కుక్కట్పల్లి ఏరియా, మెట్రో టైన్ పిల్లర్ నంబర్ A663. ఈమెయిల్: muralymanohar2008@gmail.com. వెబ్సైట్ అడ్రస్ www.muralymanohar.com. సంప్రదించవలసిన వేళలు: సోమవారం నుండి శనివారం వరకు ఉదయం 9:30 నుండి రాత్రి 7 గంటల వరకు, ఆదివారం ఉదయం 8 గంటల నుండి మధ్యాహ్నం 2 గంటల వరకు. సంప్రదించవలసిన ఫోన్ నంబర్స్ 9246575510, 9177445454.